ఈరోజు మనం చేయబోతున్న డిష్ వెయిట్ గెయిన్ అండ్ మజిల్ బిల్డింగ్ స్నాక్స్. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ 3 eggs, 1 tablespoon pepper powder, 250 to 300 ml milk and 100 to 150 grams బెల్లం. ఇప్పుడు తయారు చేసే విధానం చూద్దాం. ఫ్రెండ్స్, మనందరికీ తెలుసు సెప్టెంబర్ 2న ఒకరి బర్త్డే. వీడేంటి సెప్టెంబర్ 2 అంటున్నాడు, బర్త్డే అంటున్నాడు, ఏం చెప్పట్లేదు అనుకుంటున్నారా? మీ అందరూ తెలుసు ఫ్రెండ్స్, ఇంకెవరో కాదు, మన పవర్ స్టార్ పవన్ కళ్యాణ్ గారి పుట్టినరోజు. మనం సెప్టెంబర్ 2 మాత్రం గట్టిగా రచ్చ మామూలుగా చేయకూడదు, రచ్చ. సో ఇప్పుడు మనం వీడియోలోకి వచ్చేస్తే మొత్తం మిక్స్ చేసుకుంటున్నాం. మీరు ఎలా అయినా మిక్స్ చేసుకోవచ్చు, లేకపోతే మిక్సీలో అయినా మిక్స్ చేసుకోవచ్చు. చాయిస్ ఈజ్ యువర్స్. బెల్లం మొత్తాన్ని అలా మొత్తం మెత్తగా గ్రైండ్ చేసి మిల్క్లో ప్యాక్ చేసుకొని మొత్తం మిక్సీ చేసుకోబోతున్నాం. థిక్నెస్ వచ్చేంత వరకు మిక్సీ చేసుకోవాలి ఫ్రెండ్స్. స్టవ్ మీద ఒక కుక్కర్ పెట్టుకున్నాం. మనం మిక్సీ చేసుకున్న మిల్క్ మొత్తాన్ని ఒక బౌల్లో యాడ్ చేసుకుంటున్నాం. సరిపడా వాటర్ పోసుకోవాలి. పక్కనే ఉన్న 1 స్పూన్ పెప్పర్ పౌడర్ ఉంది కదా, స్పైసీగా కావాలనుకుంటే 2 స్పూన్స్ ఏం చేసుకోవచ్చు, లేదు నార్మల్గా కావాలనుకుంటే 1 స్పూన్ ఎనఫ్. పెప్పర్ పౌడర్ మొత్తం జల్లేసాం. ఇప్పుడు మనం మూత పెట్టుకొని 20 minutes to 25 minutes అయిపోయింది. ఇప్పుడు మనం ఓపెన్ చేసి చూద్దాం ఎలా ఉందో. చూడండి ఫ్రెండ్స్, మంచి స్పాంజ్ వచ్చింది. ఫ్రెండ్స్, మీరు విషయం చెప్పాలి, స్పాంజ్గా వచ్చింది కదా అని చెప్పి వేడివేడిగా తినమాకంటే కొంచెం ఫ్రిడ్జ్లో పెట్టుకుంటే చాలా బాగుంటుంది.